చిన్నాభిన్నమైపోతున్నారు సామాన్య కుటుంబాలు. మీరు ఇంకా ఒకటి గమనించాలి, పెద్దలందరూ చెప్పారు, ఏ రోడ్లో పోయినా కూడా మద్యం దొరుకుతుంది. ఇప్పుడు చంద్రబాబు నాయుడు గారు ఎన్నికలప్పుడు చెప్పాడు, ఎన్నికలప్పుడు పోయినప్పుడు 100 రూపాయలకే మంచి మద్యాన్ని ఇస్తానన్నాడు. ఈ రోజు రేటు పెంచి ప్రతి రోడ్లోనే బెల్ట్ షాప్ పెట్టించినటువంటి ఘనత ఈ కూటమి ప్రభుత్వం, గుర్తుపెట్టుకోండి. ఆ రోజు మీరు అన్ని ఏదైతే జగన్మోహన్ రెడ్డి గారు ఇస్తానని చెప్పి ఇస్తున్నటువంటి పథకాల్ని కాపీ పేస్ట్ చేశారు. అమ్మ ఒడికి తల్లికి వందనం అని పేరు పెట్టి మీ ఇంట్లో ఎంతమంది ఉంటే అంతమందికి ఇస్తా, సంపద సృష్టిస్తా. ఎక్కడ బాబు గారు నీ సంపద ఎక్కడా? అంటే కేవలం నీ మాయ మాటలు. ఒకటి గుర్తుపెట్టుకోండి, వయసులో పెద్దవారు ఏదో ఈసారి నేను ఖచ్చితంగా నెరవేరుస్తానని మీరు హామీ ఇస్తే ప్రజలు